আমি আপনারে লইয়া চিন্তা করি, ভালোই চিন্তা করি। আপনার মেয়ে দেখতে কিন্তু আল্লাহ মাশাআল্লাহ সুন্দর, ফালাইবার মতো নায়। এক কাজ করউক্কা, মেয়েরে আপনে বিদেশ বাইরে পাঠাই দেউক্কা, স্টুডেন্ট ভিসা দিয়া। নাইলে আমি চিন্তা করছি কিতা জানইন নি, আপনার যে ভাই, ভাইয়ে তার ফুয়ার লাগি বিয়া করাইয়া সম্পত্তি যা আছে আপনার দখল করবো, এটা আপনারে লিখিত। বুঝছেন? তার বাসা, তার বাসা আমাদের এই ফুয়ার লগে আমি এক্সপ্রেশন না, পরে দিরাম, একটু ফাইনাল দিরাম বা। তুমি তার বাসা এরা, এ মাতের। তাও একটু কৌশলে তার ফুয়ার লগে বিয়া করাই লিব, সম্পত্তি নিব। সোনালি। বুঝছেন নি ভাই? তে আপনার সবসময় আমি ভালোই বুদ্ধি দিই, মানুষটা খারাপ না। হাড়িল ভাই, না মাস্টার হলে ভাই। হয়, বুঝছি কিতা। অ্যাকশন। হুসন আলী। না, শুনি, তাইন কথা থামতো, কথা কই যাও। অ্যাকশন, অ্যাকশন, বল মাতো। ভাই, বুঝছেন নি? আপনার মেয়েরে যে কোনো কৌশলে তার ফুয়ার লাগি বিয়া করাইবো, সম্পত্তি দখল হইব। হুসন আলী। বুঝছেন নি ভাই? ও, ভাই নি? ও ভাই, মাতরাম, ও তোমার কথাই মাতরাম ভাই। আমার কথা মাতরায়। ওই ভাই, ওই। আমার কথা মাতরায়। ওই, তোমার কথাই মাতরাম ভাই। ভাই, হুনউক্কা। ও হুসন আলীয়ে হিদিন আমারে কইছে, আপনে আমারে গাইল্লাইছইন। কইছে আমি জাগা আমার নামে করিলিছি, সম্পত্তি আমার নামে নিরামগি। সবতার অপরাধী অইলো গি হুসন আলী। ভাই, আপনে আমারে ভুল বুঝইন না জানো। হুসন আলীর লাখান মানুষ যতজন আছইন ই এলাকাত, ই দুনিয়াত, ইতার কাম অইলো গি কুনু পরিবার যুদি বালা চলি যায়, তে বুদ্ধি দিয়া কুনুভাবে সংসারটা ভাঙ্গা। আর এন্ডে বুদ্ধি দিব 10 টেকা নিব, হেন্ডে বুদ্ধি দিব 10 টেকা নিব। ইতার মতো মানষর লাগি কত ফ্যামিলি যে ধ্বংস অইছে। আলির মূল মালিক অইলো গি হুসন আলী। এরে কুনতা কউক্কা ভাই আপনে, এরে কুনতা কউক্কা। কিলা ভাইরাস ঢুকানি অয়, সমাজর মানুষরে নষ্ট করা অয়, আপনারা ইটা থাকি বিরত থাকইন যেন। বলে একটা ডায়লগ দিয়া শেষ করা অয়নি। আল্লাহ, তুমি বিচার করিও তার। আল্লাহ, তুমি বিচার করিও। লাগছে আরে, তো আমার মাইর খাইলিবো তো। মানে পঞ্চায়েতো তো মুখোশ করে এই সেই।